naturally extracted organic sweeteners. Ice cream తింటే అమ్మ బాబోయ్ ఇంత లావ్ అయిపోతామని మనం యూజువల్లీ అనుకుంటుంటాం బికాజ్ ఇట్ ఈస్ ఆల్ అబౌట్ షుగర్స్. ఇక్కడ వీళ్ళు ప్రాసెస్డ్ షుగర్స్ యూజ్ చేయట్లేదు. ప్రాసెస్డ్ షుగర్స్ ఆల్సో కంటైన్స్ సల్ఫేట్స్ ఇన్ ఇట్. కానీ ఇక్కడ ఆర్గానిక్ క్రీమరీ అట్ ఐస్బర్గ్ లో వాళ్ళు అన్ని ఆర్గానిక్ స్వీట్నర్స్ యూజ్ చేస్తున్నారు. మనకు తెలుసు దాగా మిశ్రీ విచ్ ఇస్ అన్రిఫైన్డ్ కేన్ క్రిస్టల్స్. అంటే షుగర్ కేన్ నుంచి షుగర్ ని ప్రాసెస్ చేసేటప్పుడు బాగా వైట్ రిఫైన్డ్ షుగర్ ఇస్ నాట్ గుడ్ ఫర్ హెల్త్ యాజ్ వి ఆల్ నో. సో వీళ్ళు కేన్ క్రిస్టల్స్ యూజ్ చేస్తారు విచ్ ఇస్ అన్ అన్రిఫైన్డ్ షుగర్. దెన్ డేట్ షుగర్ మనందరికీ తెలుసు ఇట్ ఈస్ ఫైబర్ రిచ్డ్ అని, సో ఇట్ ఈస్ గుడ్ ఫర్ హెల్త్. నెక్స్ట్ కోకోనట్ షుగర్ అండ్ పామ్ షుగర్ రిచ్ ఆఫ్ యాంటీ ఆక్సిడెంట్స్ మనం చెప్పాలి. అండ్ దెన్ ఆర్గానిక్ జాగరీ మనందరికీ తెలుసు ఐరన్ కంటెంట్ ఎక్కువ ఉంటుంది. అండ్ ఫైనల్లీ ఇట్ ఇస్ ఆర్గానిక్ స్టీవియా. దిస్ వీ హ్యావ్ టు టాక్. స్టీవియా ఆకులు తిన్నా చాలా మంచిదని చెప్తారు కదా, అంటే షుగర్ ఉంటుంది, స్వీట్ గా ఉంటుంది, కానీ దానివల్ల మనకి హార్మ్ చేసేటటువంటి నెగిటివ్ కెలారిఫిక్ ఇండెక్స్ అయితే దానికి ఉండదు. ఇట్ గివ్స్ అవుట్ షుగర్ బట్ విత్ 0 calories వేర్ ఇన్ విచ్ యూ కెన్ ఎంజాయ్ ది టేస్ట్ అండ్ ది ఫ్లేవర్ ఆఫ్ ది ఐస్ క్రీమ్. ఇన్ని హెల్తీ ప్రోడక్ట్స్ తో మన ఆర్గానిక్ క్రీమరీ వారు ఐస్ క్రీమ్ ని డిజైన్ చేస్తే ఎందుకండి హెల్త్ కి మంచిది కాదు?